บัดนี้สิเทียบอันหนึ่งให้ฟัง พวกมักไล่พระ พวกแย่งที่ดินวัด แย่งที่ดินสาธารณะ ไล่พวกใดก็ได้ แต่ว่าโดยเฉพาะสาธารณะอันเป็นกุศล นำคนให้ออกจากทุกข์ได้ ให้คนไปสู่พระนิพพานได้ เนี่ย พวกนี้ ร่วมหัวกัน ชาวบ้านร่วมหัวกันไล่พระ ให้ออกหนีจากสถานที่นั้น เพราะมันบ่ถูกใจกู เขาสิเทียบให้เห็นเลยเด้อ คือประเทศเลบานอนเดี๋ยวนี้ กับกลุ่มฮามาสเขายิงกัน คนพวกนี้เคยเกิดในพุทธศาสนามาเบิด คนเกิดมาในโลกนี่ สัตว์ในโลกนี่พร้อม เคยเกิดเกี่ยวข้องมากับพุทธศาสนาทั้งนั้น แล้วก็เคยทำลายในพุทธศาสนา เคยไล่พระ เคยไล่พุทธเจ้า เคยไล่พระปัจเจก ร่วมกันเด้ บัดนี้ มันมาอยู่นำกันแล้วปุ๊บ นี่แหละ น้ำดี ธาตุดี ธาตุเสีย ย่อมแยกไปอยู่คนละส่วน ธาตุเสียย่อมไหลเข้าสู่ธาตุเสีย เขาไปเกิดในประเทศเดียวกัน แล้วเขาก็แย่งชิงกันเอง ฆ่ากันเอง นี่แหละ ละเอียดอยู่เด้ตัวนี้ บ่แม่นว่าตายตรงนี้แล้วไปเป็นเลยเด้ อยู่ในมหาอเวจีเท่าใดหมื่นพระพุทธเจ้าแล้ว กลับมาต้องมารับเศษอีก แล้วยามใดสิมาเกิดพบพ้อนี่ เอ้า ขนาดมีอยู่เดี๋ยวนี้มันก็ยังบ่ได้หัวซ่า เห็นบ่ นี่ล่ะ เห็นโลดเด้อ เขาก็ไปเป็นศาสนาเดียวกัน แต่ว่าก็ฆ่ากันเอง เนี่ย เบิ่งเอาโลด ที่เขาออกข่าวอยู่เดี๋ยวนี้แหละ ฆ่ากันเอง ฆ่าแบบโหดเหี้ยมเลย บ่ธรรมดาเด้ นั่นแหละ ล้วนแล้วแต่เคยเฮ็ดจังซี่มาเบิด แล้วพวกใดเคยไล่พระ แก้บ่ได้แล้ว สิบอกให้ แต่ของเฮ็ดเองเด้ บ่มีผู้ใดเฮ็ดให้ เพิ่นสอนนิพพานอย่างเดียว แต่ว่าอัน กูบ่พอใจ กูสิไล่ซื่อๆ นี่ เบิ่งดูนั่นน่ะ ไปเทียบว่าเจ้าของเกิดก่อนหนึ่ง ไปเทียบว่าเจ้าของเคยไปมาหลายวัดหนึ่ง นี่ธรรมดาบ่ จังซั่นแหละ ไปเทียบ แล้วบ่พอใจ แต่เว้ากับกูแบบนี้ ก็พาหมู่ไปไล่ล่ะ เป็นจังซั่นแหละ บัดตกนรกซะก่อนจัง 500 พระพุทธเจ้าเด้อพวกนั้น 500 พระพุทธเจ้า จังสิ หลังจากมหาอเวจีได้ 500 พระพุทธเจ้าผ่าน บัดนี้จังมาเป็นเปรต จังไล่ย้อนจากต่ำขึ้นมาหาสูงบัดนี้ เป็นสังคตะนรก มหาตาปานรก ตาปานรก โลลุวะนรกเด้ ธรรมดายังไล่ขึ้นมา ไล่ขึ้นมาเรื่อยๆ เลยจังมาเป็นเปรต 12 ชนิด หลังจากเปรต 12 ชนิดนะ อาจจะขึ้นมาเป็นคนมั่ง หรือจะไปเดรัจฉานมั่ง บัดนี้ เปรตนั้นยังมีโอกาสได้เกิดเป็นเทวดามั่งกับคนเร็วกว่าสัตว์เดรัจฉานอยู่เด้อ เปรตน่ะ มีแยกย่อยอีกอันหนึ่งเด้อ ถ้าผู้ใดญาติฉลาด หรือว่าหมู่พวกหรือเจ้ากรรมนายเวรกันยังก็แล้วฉลาดในการอุทิศนะ อุทิศบุญโดยบ่ได้ปรารถนาหยัง ว่าหยัง เขาเป็นเทวดาก็ได้ เกิดเป็นคนเลยก็ได้ บางพวกเป็นสัตว์เดรัจฉานก็ได้ แล้วแต่ อันนี้เป็นเรื่องกรรม เรื่องของกรรมเป็นเรื่องละเอียดนะ เป็นสิ่งที่บ่ควรคิด บ่แม่นวิสัยของคนธรรมดาสิว่าได้ ต้องคนบ้าคือเฮา อยากว่า ต้องแบบนี้ บ่แม่นสิแบบสิวัดแล้วก็บ่แม่นสิเดาๆ มั่วๆ เด้ เรื่องละเอียดละออเด้ แนวมื้อนี้เป็นเรื่องของอจินไตย สี่อย่างในอจินไตย วิสัยของพุทธเจ้า เห็นบ่ วิสัยของพุทธเจ้า โพธิสัตว์ทั้งหลาย วิสัยผู้ได้ฌาน ผู้ได้ญาณนั่นแหละ เรื่องของกรรม เรื่องของโลก เรื่องของกรรม เนี่ย บ่เป็นตาเว้า แม่นบ่ล่ะ แต่ว่าย้านพวกเฮาบ่เข้าใจ ย้านพวกเฮาไปเฮ็ดหลงผิด ก็เลยพยายามแจกแจงให้ทุกคน มาอยู่กับตัวเองเถอะ พวกกล่าวตู่ใส่ร้ายภิกษุจังซั่นจังซี่ แนวนั้นแนวนี้ ระวังเถอะ จั่งใดก็ซ่างพวกภิกษุนั่น เขาเป็นผู้ถือธงชัยแห่งพระอรหันต์ แม่นเขาสิตกนรกก็ซ่าง เขาใกล้กว่า หมายถึงใกล้หนทางแห่งพระนิพพานกว่า แล้วก็จั่งว่าบอกไว้ แต่ของยังบ่ทันได้ออกจากฮูเงี้ยวได้อยู่นี่ อย่าแสดง เข้าใจบ่ล่ะ แต่ว่าคนรู้ธรรมจริงๆ บ่เป็นเด้ โสดาขึ้นไปนี่บ่เป็น นอกนั้นโสดัน โสเดา โสเดา โสเด้ง โซดา อยากว่าพวกนั้น เมาความรู้ เมาธรรม อ่านมาแล้วก็ตำหนิพระองค์นั้น ตำหนิพระองค์นี้ มันสิไปตำสูเองดอกนา นั่นแหละจั่งว่า เตือนไว้ เตือนไว้ จะไปสะเอะกับเพิ่นเถอะนา ถ้าบ่มีสีเหลืองรักษา ขี้ดินวัดไว้นั่นน่ะ จ้างก็บ่มีผู้ใดสู้ ถ้าว่าตำหนิน่ะ สู้กับปาลูกปาเมียไปเฝ้าเบิ่งเลยนะ จักคืนเนาะ ผลัดเปลี่ยนกันก็ได้ แม่นบ่ ว่าพระนั่นบ่ดี ภิกษุเณร ภิกษุสงฆ์เหล่านั้นบ่ดีนี่ เฮาไล่นี่แหละ เฮาผลัดกันไปเฝ้าวัดเนาะ บ่ให้มันฮ้างเนาะ มันคิดออกบ่บุ แนวจั่งซี้ บ่มีทาง คราวนี้แล้วก็เว้าเรื่องใหม่ไปต่อเด้ บ่ได้สนใจเด้ อย่าคิดว่าสิบ่ได้รับกรรม ยืนยันได้เลย 100 ล้านเปอร์เซ็นต์ รับคือเก่า ขนาดพระพุทธเจ้ายังรับ เศษกรรมมันบ่สมควรหนึ่งเด้นั่นน่ะ เป็นจั่งซั้น นั่นแหละ ได้รับบาดสุดท้าย แม้เป็นอรหันต์ก็ได้รับ มันมีอยู่ดอก มันได้รับอยู่หั่นล่ะนา หลายอย่าง